హలో ఫ్రెండ్స్, వెల్కమ్ టు సునీత కిచెన్. ఈరోజు మన ఛానల్లో గుమగుమలాడుతూ ఎంతో రుచికరంగా ఉండే కర్ణాటక స్టైల్ మైసూర్ రసంని ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాము. చాలా అంటే చాలా ఈజీ మెథడ్ అండి, కానీ టేస్ట్ చాలా చాలా బాగుంటుందన్నమాట. మనకి వర్షాకాలం ఉన్నప్పుడు జలుబు దగ్గు ఇలా ఉన్నప్పుడు ఒక్కసారి ఇలాగా మైసూర్ రసం పెట్టి పిల్లలకి కానీ పెద్దలకి కానీ పెట్టండి. ఫటాఫట్ చాలా త్వరగా తగ్గిపోతుందన్నమాట. సో అంత ఎఫెక్టివ్గా పనిచేస్తుందండి. టేస్ట్ కూడా చాలా బాగుంటుంది. ఇప్పుడైతే తయారీ విధానాన్ని చూసేద్దాము. మైసూర్ రసం పెట్టుకోవడానికి ముందుగా ఒక మసాలా ప్రిపేర్ చేసుకోవాలి. అది ఎలా తయారు చేసుకోవాలో చూసేద్దాము. స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని అందులోకి అరకప్పు వరకు పచ్చిశనగపప్పు, అలాగే ముప్పావు కప్పు వరకు ధనియాలు, ఒక టేబుల్ స్పూన్ వరకు మిరియాలు, ఒక చిటికెడు మెంతులు, అదేవిధంగా జీలకర్ర ఒక టేబుల్ స్పూన్ దాకా వేసుకొని వీటన్నిటిని కూడా దోరగా వేయించుకోవాలి. వీటిని మీడియం ఫ్లేమ్లో పెట్టి వేయించుకోవడం వల్ల మంచి సువాసన వస్తూ ఉంటుందండి. ఒక 3 నిమిషాలు బాగా దోరగా వేయించుకున్న తర్వాత ఇందులోకి కట్ చేసి పెట్టినటువంటి ఎండుమిరపకాయలు వేసుకోండి. ఇలాగా ఎండుమిరపకాయలని తుంచి వేసుకోవడం వల్ల వాటిలో ఉన్న గింజలు కూడా వేగి టేస్ట్ బాగుంటుంది. వీటిని కూడా ఇంకొక నిమిషం పాటు వేపుకున్న తర్వాత ఎండుమిర్చి కూడా బాగా వేగాయి కదా, వెంటనే స్టవ్ ఆపుకొని కాస్త చల్లారి పెట్టుకోవాలి. దినుసులన్నీ బాగా చల్లారిన తర్వాత మిక్సీ జార్లో వేసుకొని మెత్తని పౌడర్లా గ్రైండ్ చేసుకోండి. ఈ పొడి మనకి 1 మంత్ వరకు కూడా స్టోర్ ఉంటుందండి. 8 కంటైనర్లో పెట్టుకొని స్టోర్ చేసుకోవాలి. ఇప్పుడైతే స్టవ్ మీద ఒక పెద్ద పాత్ర పెట్టాను. మనం రెగ్యులర్గా రసం సాంబార్ లాంటివి పెట్టుకుంటాం కదా, అలాంటి గిన్నెలోకి ఇలాగా ఒక పెద్ద నిమ్మకాయ సైజ్ అంతా చింతపండుని ముందుగానే రసం తీసి ఆ నీళ్ళు పోస్తున్నాను. నేను ఇక్కడ కాస్త పెద్ద పాత్రలోనే చేస్తానండి రసం అనేది. సో ఆ క్వాంటిటీని బట్టి చింతపండు అనేది వేసుకోవాలి. మీరు కొద్దిగా రసం పెట్టుకుంటే కాస్త తక్కువ వేసుకున్నా సరిపోతుంది. ఇప్పుడైతే ఇందులోకి తగినన్ని నీళ్లు పోసుకోవాలి పాత్ర నిండుగా. అలాగే ఇందులోకి కట్ చేసి పెట్టినటువంటి 2 మీడియం సైజు టమాటాలు, వీటిని కాస్త మీడియం సైజు ముక్కలుగానే కట్ చేసుకోవచ్చు, చిన్నగా కట్ చేయాల్సిన అవసరం లేదు. అలాగే 2 రెమ్మల కరివేపాకును వేయండి. ఇప్పుడైతే ఉడికించి పక్కన పెట్టినటువంటి ముద్దపప్పును వేసుకోవాలి. అంటే కందిపప్పును ఉడికించుకుంటాం కదా మనం పప్పు చేసుకునేటప్పుడు, ఒక 2 గరిటెల వరకు వేసుకోండి ఉడికించింది. ఇది వేయడం వల్ల బాగా చిక్కగా వస్తుంది మైసూర్ రసం అనేది. ఇప్పుడైతే ఈ రసానికి తగినట్టుగా పసుపు, ఉప్పు అనేది చూసి వేసుకోండి. వేసిన తర్వాత ఒకసారి బాగా కలుపుకొని దీని మీద చెక్క స్పూన్ అనేది పెట్టుకోవాలి, పొడవాటిది. ఇలా పెట్టడం వల్ల ఈ రసం అనేది మరిగేటప్పుడు బయటికి పడకుండా ఉంటుందండి. ఇక్కడ చూసినారా, ఈ టిప్ అనేది మీకు బాగా యూజ్ అవుతుంది. తెలియని వాళ్ళైతే ఒకసారి ఖచ్చితంగా ట్రై చేయండి, మీకు బాగా యూస్ఫుల్గా ఉంటుంది. ఇలాగా రసాన్ని బాగా మరిగించుకోవాలండి హై ఫ్లేమ్లో ఒక 10 నిమిషాల పాటు. 10 నిమిషాలు బాగా మరిగిన తర్వాత పొంగు బయటకి వస్తూ ఉంటుంది కదా, అలాంటప్పుడు ఇందులోకి మనం ముందుగా గ్రైండ్ చేసుకుంటున్నటువంటి మసాలా పౌడర్ ఒక 2 నుంచి 3 టేబుల్ స్పూన్ల దాకా వేసుకోండి. రసం క్వాంటిటీని బట్టి చాలా బాగుంటుందండి. గుమగుమలాడుతూ రసం మరలా ఈ చెక్క స్పూన్ అనేది పెట్టేసుకొని ఇంకొక 10 నిమిషాల పైనే బాగా మరిగించాలి. ఈలోపు మనం పోపు వేసుకుందాము. అందుకోసం స్టవ్ మీద ఒక చిన్న తటకా ప్యాన్ పెట్టుకొని అందులోకి ఒక టేబుల్ స్పూన్ వరకు ఆయిల్ వేసి వేడి చేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత ముందుగా ఆవాలు, జీలకర్ర వేసేసేయండి. ఇవి కాస్త చిటపట్లాడిన తర్వాత కచ్చాపచ్చాగా దంచిన 5-6 వెల్లుల్లి రెబ్బలు వేసి వేయించుకోండి. చివరగా 4-5 ఎండుమిర్చి, ఒక రెమ్మ కరివేపాకును వేసి వేపుకున్నట్లయితే పోపు రెడీ అయిపోయినట్లే. పోపు రెడీ అయిపోయింది కదండి. మనము రసం అనేది కూడా చాలా బాగా మరిగిందనమాట. ఎంత బాగా మరిగితే ఈ రసం అంత బాగుంటుంది. నేను మసాలా పొడి వేసిన తర్వాత ఒక 12 నిమిషాల పాటు హై ఫ్లేమ్లోనే మరిగించానండి. రసం క్వాంటిటీ కూడా చూడండి కిందకి దిగింది, అంటే బాగా మరిగిందనమాట. ఇలాంటి టైంలోనే వెంటనే మనం పప్పున పోపు పెట్టేసుకొని ఇలాగ కలిపేసుకోవాలి రసంలో. చాలా చాలా మంచి ఫ్లేవర్ ఉంటుందన్నమాట. ఇలా చివరిగా పోపు వేసేసి వెంటనే స్టవ్ ఆపుకోవడమే, అంతేనండి. చాలా సింపుల్గా మనకి మైసూర్ రసం అనేది రెడీ అయిపోయింది. ఇంకా మీకు ఇష్టమైతే పచ్చి కొబ్బరి తురుము కూడా వేసుకోవచ్చు. ఈ రసం కాగేటప్పుడు చాలా చాలా మంచి ఫ్లేవర్ ఉంటుంది. కాకపోతే మా పిల్లలకి పెద్దగా నచ్చదని చెప్పి ఇక్కడ యాడ్ చేయలేదు, కానీ యాడ్ చేసుకోండి, ఇష్టపడే వాళ్ళు. చాలా బాగుంటుంది. సో ఫ్రెండ్స్, చూసారు కదండి, ఎంతో రుచికరంగా గుమగుమలాడుతూ ఉండి ఈ మైసూర్ రసాన్ని ఖచ్చితంగా ప్రతి ఒక్కరు ట్రై చేయండి. మనకి దీనివల్ల చాలా రకాల హెల్త్ బెనిఫిట్స్ కూడా ఉన్నాయండి. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని తప్పకుండా లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి కూడా ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.